شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ރަމަޟާން މަހަކީ ރޯދަ ހިފުމުގެ މައްސަރު ކަމުގަ ވީ ހިނދު، މި މައްސަރުގަ ގިނަ ވަގުތު އަޅުކަމުގަ ހޭދަކޮށްލުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ބަލާލާނީ ރޯދަޔާ ގުޅުންހުރި ބައެއް ޚާއްޞަ ޙުކުމްތަކުގެ މައްޗަށް. އެގޮތުން އަޅުގަނޑުމެންނަށް އާންމުކޮށް ރަމަޟާން މަހު ކުރިމަތިވާ ވަރަށް މުހިއްމު ބައެއް ސުވާލުތަކުގެ ޖަވާބު މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ދެވޭތޯ ބަލާނަން. އެގޮތުން އެންމެ ފުރަތަމަ ސުވާލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، ތިމަންނާޔަކީ ވަރަށް ގިނަ ވަގުތު މޫދުގަ އުޅެންޖެހޭ މީހެކޭ ވަޒީފާގެ ގޮތުން. ރަމަޟާން މަހުގެ ދުވާލު ގިނަ ވަގުތު މޫދުގަ ހޭދަ ކުރާ ކަމުގަ ވާނަމަ، ތިމަންނަގެ ރޯދަޔަށް އެއްވެސް ކަހަލަ ބުރޫއެއް އަރާނެތޯ؟ ރޯދައިގެ އަޅުކަން އުނިވާނެތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މޫދަށް އެރުމަކީ ރޯދަވެރިޔާޔަށް މަނާކަމެއް ނޫން. ރޯދަވެރިޔާ މޫދަށް އެރުމަކުންނެއް އޭނަގެ ރޯދައެއް ނުގެއްލޭނެ. ރޯދަވެރިޔާ މޫދަށް އެރި އޭނަ ފިނިކޮށްލުމަކީ ވެސް އޭނައަށް މަނާކަމެއް ނޫން. ނަމަވެސް މި ސުވާލުގަ މި އަންނަ ވާހަކައިގެ މައްޗަށް އަޅުގަނޑު އަލި އަޅުވާލަން ބޭނުން. އެއީ ގިނަ ވަގުތެއް މޫދުގަ ހޭދަ ކުރާ ކަމުގަ ވާނަމަ، ވަކިން ޚާއްޞަކޮށް ރޯދައިގެ މި ދުވާލުގެ ވަގުތު ވަޒީފާގެ ގޮތުން ނަމަވެސް ގިނަ ވަގުތު އަޅުކަމަށް، ޤުރުއާން ކިޔެވުމާ، ޛިކުރު ކުރުމާ، މިކަން ކަމުގަ ހޭދަ ކޮށްލެވޭނަމަ، އެއީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން، ތިމާ ކަނޑުގެ ލޮނުން ވެސް އެ ފެން ނުބޯ ކަމުގަ ވާނަމަ، ރޯދަ ނުގެއްލޭނެ. ނަމަވެސް، އަޅުގަނޑުމެންގެ ސުވާލަކީ، ރޯދަ ނުގެއްލޭނެތޯ އެކަންޏެއް ނޫން. ރޯދަމަހުގެ ދަރުމަޔާ ޘަވާބު ފުރިހަމައަށް ޙާޞިލް ކުރާނީ ކިހިނެއްތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ސުވާލަކީ. އެހެން ކަމުގަ ވާނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘްފުޅު ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހަނދުމަކޮށްދެން. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން ވަނީ، قال رسول الله صلى الله عليه وسلم: رغم أنف رجل دخل عليه رمضان ثم انسلخ قبل أن يغفر له. ރަމަޟާން މަހާ ބައްދަލުވެ، އޭނާގެ ފާފަތައް ނުފުއްސެވި އެ މަސް ނިމިގެން ގޮސްދިޔަ މީހާގެ އަބާއްޖަވެރިކަން ބޮޑުކަމާއި، ރަމަޟާން މަހާ ބައްދަލުވާ ހިނދު އެ މައްސަރުގެ ހެޔޮއަޅުކަމާ، އެ މައްސަރުގެ ތަރާވީޙް ނަމާދާ، ޤުރުއާން ކިޔުމާ، ޛިކުރު ކުރުމާ، މިކަންކަމުގެ ސަބަބުން އޭނާޔަށް ދަރުމަޔާ ޘަވާބު ޙާޞިލް ކުރަން ނޭނގުނު މީހާއަކީ ޙަޤީޤަތުގަވެސް އަބާއްޖަވެރިއެއް. މިފަދަ އަޅުކަމުގެ މޫސުމެއްގަ ތިމާ ހެޔޮކަންތައްތަކަށް ފުރަގަސްދީ، ވަޒީފާގަ ގިނަ ވަގުތު ހޭދަ ކުރުމަކީ، އެއީ އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ރަމަޟާން މަހުގަ ޢަމަލު ކުރަން އޮތް ގޮތެއް ނޫން. އާދެ، މި ދަންނަވަނީ އެއްގޮތަކަށްވެސް ވަޒީފާއަށް ދިޔުން ހުއްޓާލާށެކޭ ނޫން. ވަޒީފާގަ ވާ ވަގުތުތަކުގަ ވެސް އަޅުގަނޑުމެން ޤުރުއާން ކިޔެވުމާ، ނަމާދު ވަގުތުތައް ޖެހުމުން ނަމާދު ކުރުމާ، އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންކަން. އެކަމަކު، އަޅުގަނޑުމެން އަޅުކަމުގަ ހީވާގި ވާންޖެހޭ މައްސަރެއް މި މައްސަރަކީ. ވަކިން ޚާއްޞަކޮށް، އަޅުގަނޑުމެންނަށް ދެން ކުރިމަތިވަމުން މިދަނީ ފަހު ދިހައިގެ ދުވަސްތައް. ރަމަޟާން މަހުގެ ފަހު ދިހައަކަށް އަޅުގަނޑުމެން ހަމަ ދުނިޔެވީ ހުރިހާ ކަމަކަށް، ވަޒީފާޔާ ވެސް އަޅުގަނޑުމެން ހަމަ އެކަހެރިވެލުމަށްފަހުގަ އަޅުކަމަށް ހުސްވުން ސުންނަތްވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެންވޭ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ރިވާކުރައްވާ މި ޙަދީޘްފުޅުގަ އެކަމަނާ ވިދާޅުވަނީ، كان النبي صلى الله عليه وسلم إذا دخل العشر شد المئزر وأحيا ليله وأيقظ أهله، أو كما قال عليه الصلاة والسلام. ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ލައިގެންފި ނަމަ، ރަމަޟާން މަހުގެ ފަހު ދިހައެއް އަތުވެއްޖެ ނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ކަމަރުފުޅު އިތުރަށް ބާރަށް ބަންނަވައި. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ ކިނާޔަތުގެ ބަސްފުޅެކޭ. އެ ބަސްފުޅުގެ މުރާދަކީ، އަނބިއަނބިކަނބަލުންނާ އެއްދާން ކުރެއްވުން ވެސް ރަމަޟާން މަހުގެ ރޭގަނޑު ވަގުތުތަކުގަ ހުއްދަވިއެއްކަމަކު، އަޅުކަމުގަ އުޅުއްވުމަށްޓަކާ އެކަންކަމުން ވެސް ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ އެކަލޭގެފާނު އެއްކިބާވެ ވަޑައިގަންނަވާ ވާހަކަ. އާދެ، ރަމަޟާން މަހުގެ ދުވާލުގެ ވަގުތު ރޯދައަށް ހުރެ، ރޯދަ ވީއްލުމަށްފަހުގަ ފަޖުރު ޞާދިޤު އަލިކަން ފާޅުވުމާ ދެމެދުގަ އޮންނަ ވަގުތުތަކުގަ ތިމާގެ އަނބިމީހާއެކުގަ ﷲ ތަޢާލާ ހުއްދަ ކުރައްވާފަ ގުޅުން ހިންގުމަކީ އެއްގޮތަކަސް މަނާ ކަމެއް ނޫން. ނަމަވެސް ފަހު ދިހައިގެ އަޅުކަމުގަ ޝާމިލުވުމަށް އެކަލޭގެފާނު ހުސްވެ ވަޑައިގަންނަވާކަން މި ޙަދީޘްފުޅުގަ އެނގިގެންދަނީ. ހަމަ އެގޮތަށް ދެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، وأحيا ليله وأيقظ أهله. އެ ރޭތައް އިޙްޔާ ކުރައްވައި، އަޅުކަމުގަ ރޭތަކުގެ ވަގުތުތައް ހޭދަ ކުރައްވައި، އަދި އަނބިދަރިންނަށްވެސް، އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށްވެސް އަޅުކަމަށް ގޮއްވާ ހޭލައްވަވައި. އެހެންވީމަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ރޭތައް ހޭދަ ކުރަމުންދާ ހިނދު ވަކިން ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަ ތިމާ ނަމާދަށް ތެދުވެ، މި ތަރާވީޙް ނަމާދުކޮށް، ޤުރުއާން ކިޔަވާ، ދުޢާކޮށް އުޅުމުގެ އިތުރަށް އަނބިދަރިންނަށްވެސް ހެޔޮކަމަށް ބާރު އެޅުން އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ކުރިން ދެންނެވި ސުވާލު ފާހަގަކޮށްލީ، ރަމަޟާން މަހު ވަޒީފާގެ ގޮތުން ވިޔަސް، އަދި ކުޅިވަރުގައި ވިޔަސް ވެސް ދުވާލުގެ ވަގުތުތައް ނަގާލުމަކީ، އެއީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އެގޮތަށް ޢަމަލުކޮށްގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑު މިތާގަ ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރޯދަ ކުރުކުރުމުގެ ނަމުގަ ނުވަތަ ރޯދަ ވަރުބަލިކަން ފިލުވާލުމުގެ ނަމުގަ ވަރަށް ގިނަ ބަޔަކު ވަރަށް ގިނަ ވަގުތުތަކެއް ކުޅިވަރާ މަޖަލުގަ ހޭދަކުރަމުން ދާކަން ރަމަޟާން މަހުގެ ދުވާލާ އަދި ރޭގަނޑުގެ ވަގުތުތައް. މީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން މުސްލިމުން އެގޮތަށް ޢަމަލު ކުޅިވަރު ކުޅެ ވަގުތުތައް ބޭކާރު ކުރުމުން އޮތް މައްސަލައެއް ނޫން. ތިމާގެ ހަށިގަނޑަށް ރާޙަތެއް އަރާމެއް ލިބުން ދީން މަނައެއް ނުކުރޭ. ނަމަވެސް މި ރަނުގެ ފުރުޞަތު ހެޔޮކަމުގެ މަތީގަ ހޭދަކޮށްލަން ކޮންމެ ބޭފުޅަކު ވެސް އަވަސްވެލައްވަން ވާނެ. ހަމަ އެގޮތަށް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެންނަށް ބޭފުޅުން ކުރައްވާ ސުވާލެއް މީ، ރަމަޟާން މަހު ތިމަންނައަކީ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ މީހަކީމޭ، ތިމަންނައަކީ ވޭޓަރަކީމޭ، ރަމަޟާން މަހު ދުވާލު ޣައިރު މުސްލިމުންނަށް ކާން ބޯން އެބަ ޖެހޭ ކާތަކެތި އުފުލަން. ހަމަ އެއާއެކު ރަމަޟާން މަހު ދުވާލު ރޯދައަށް ހުރެ ބަނގުރާ އެބަ އެމީހުންނަށް ސަރވް ކޮށްދެމޭ. އަދި ރިސޯޓެއްގަ މަސައްކަތް ކުރާ މީހަކު ސުވާލު މިކުރަނީ، ތިމަންނަ ހުންނަނީ ރޯދައަށޭ، ނަމާދުތައް ވެސް ކުރަމޭ، އެކަމް ތިމަންނަގެ ވަޒީފާގެ ގޮތުން ރޯދައަށް ހުންނަ ވަގުތުތަކުގަ ބަނގުރާ އަޅާދީ، ބަނގުރާ ބޯންދޭ މީހެއްކަމުގަ ތިމަންނަ އެބަ ވަމޭ. މި ކަމުގެ ސަބަބުން ރޯދައަށް އެއްވެސް އަސަރެއް ކުރާނެތޯ؟ އަދި މި ސުވާލުގެ ޖަވާބުގައި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ރޯދަ ގެއްލޭ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. ރޯދަ ގެއްލޭ ކަންތައްތައް ދީނުގައި މިވަނީ ކަނޑައެޅިފަ. ރޯދަ ގެއްލޭ ކަންތައްތަކުގެ ތެރެއިން ނުހިމެނޭ ކަމެއް އެއީ ޣައިރު މުސްލިމުންނަށް ޚިދުމަތް ކުރުމަކީ. އެކަމް މިތާނގަ މި ދަންނަވާ ޚިދުމަތަކީ ވަރަށް ތަފާތު ޚިދުމަތެއް. އެއީ ރަމަޟާން މަހުގެ ދުވާލާ އަދި އެނޫން މަސްތަކުގެ ވަގުތުތަކުގައި ވެސް އަޅުގަނޑުމެން މުސްލިމުން ކުރުން މަނާކުރައްވާ، ޙަރާމް ކުރައްވާފައިވާ ޢަމަލެއް. ރަސޫލުﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ބަނގުރަލާ ބެހޭގޮތުން ވަޙީ ކުރަނީ، يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ހަމަކަށަވަރުން ބަނގުރަލާ ޖުވާ ކުޅުމާ، ނަސީބު ބަލަން ގެންގުޅޭ ދުނިދަނޑިތަކާ، ޤުރުބާން ކުރުމަށްޓަކާ ކޮޅަށް ޖަހާފައި ހިލަތަކާ، މި ތަކެއްޗަކީ ޝައިޠާނާގެ ޢަމަލުތަކުގެ ތެރެއިން ވާ ހަޑިމުޑުދާރު ތަކެއްޗޭ. فاجتنبوه، ފަހެ ތިޔަބައިމީހުން އެ ތަކެއްޗާ ދުރުހެލިވާށޭ، لعلكم تفلحون، އެ ތިޔަބައިމީހުން ކާމިޔާބުވުމަށްޓަކައި. ހަމަ އެފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ، ރަލަކީ ޙަރާމް އެއްޗެއްކަމާ، ރަލުގެ މުޢާމަލާތްކުރާ 10 ފަރާތަކަށް ﷲ ތަޢާލާ ލަޢުނަތް ލައްވާފައިވާކަން. އަނަސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، لعن رسول الله صلى الله عليه وسلم في الخمر عشرة. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަލުގެ މައްސަލައިގަ 10 މީހަކަށް، 10 ފަރާތަކަށް ލަޢުނަތް ލައްވާފަވޭ. އެއަށްފަހުގަ އެ 10 ފަރާތް ބަޔާންކޮށްދެވުނީ އޭގެ ތެރޭގަ عاصرها ومعتصرها، އެ ތައްޔާރުކުރާ މީހާޔާ، އަދި އެ ތައްޔާރުކުރަން އެދޭ މީހާޔާ، وشاربها وحاملها، އެ ބޯ މީހާޔާ، އުފުއްލާވާ މީހާޔާ، والمحمولة إليه، އެ މީހަކަށްޓަކާ އުފުއްލާ ދެވޭ މީހާޔާ، وساقيها، އެ ސަރވް ކޮށްދޭ މީހާ، އަޅާދޭ މީހާ. އެހެންވީމަ އެ ވޭޓަރެއް ވިޔަސް، ވަޒީފާގެ ގޮތުން ކުރަންޖެހޭ ކަމެއް ވިޔަސް، ރަމަޟާން މަހުގެ ދުވާލާ އަދި އެނޫން މަސްތަކުގައިވެސް މުސްލިމުންނަށް ހުއްދަވެގެން ނުވޭ ބަނގުރާ ސާވް ކުރުމާ، ބަނގުރާ އެހެން މީހުންނަށް ބޯންދިނުމުގެ އެއްވެސް މުއާމަލާތެއް ކުރުން. އެއީ އެ އުފުލުން ކަމުގައި ވިޔަސް، އެ އަޅާދިނުން ކަމުގައި ވިޔަސް، އެ ތައްޔާރުކޮށްދިނުން ކަމުގައި ވީ ނަމަވެސް، އޭގެ ހިސާބު ބެލެހެއްޓުން ކަމުގައި ނަމަވެސް، އޭގެން ލިބޭ މަންފާއެއް ބޭނުންކުރުން ކަމުގައި ވިޔަސް، މީގެން އެއްވެސް ކަމެއް، އެއްވެސް މުއާމަލާތެއް ހުއްދަވެގެން ނުވޭ. އަދި އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކު ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ ރިސޯޓްތަކުގައި ވެސް އަޅުގަނޑުމެންގެ ލޮބުވެތި މުސްލިމް އަޚުންގެ ތެރެއިން ހަމަ މި ރެސްޓޯރަންޓްތަކުގަޔާ އަދި ބަނގުރާ އުފުލުމުގެ މަސައްކަތް ކުރާ ހުރިހާ ހަމަ ދިވެހިން އެބަ ތިބި. އެ ބޭފުޅުން އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، ރަމަޟާން މަހުގެ ރޯދަ ﷲ ތަޢާލާ ފަރުޟު ކުރެއްވީ ވަރަށް މަތިވެރި ޙިކުމަތަކަށްޓަކާ. ރޯދަ ފަރުޟު ކުރައްވާ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، لعلكم تتقون. ތިޔަބައިމީހުން ﷲ ތަޢާލާޔަށް ބިރުވެތިވުމަށްޓަކައި ރޯދަ ފަރުޟު ކުރެއްވި. އެކަލާނގެ ތަޤްވާވެރިވުމަށްޓަކައި ރޯދަ ފަރުޟު ކުރެއްވި. ތަޤްވާވެރިކަމަކީ ﷲ ތަޢާލާ އަމުރު ކުރެއްވި ކަންކަން ކޮށް، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންކަމުން އެއްކިބާވުން. އެކަމަކު މިތާނގަ ﷲ ތަޢާލާ ނަހީ ކުރެއްވި ކަންކަން، އެކަލާނގެ ލަޢުނަތް ލައްވާފައިވާ ކަންކަން ކުރުމަށްފަހުގަ އަޅުގަނޑުމެން ދެން މި ސުވާލު ކުރަނީ، ރޯދަ ޞައްޙަވާނެތޯ؟ ރޯދައިގެ ދަރުމަޔާ ޘަވާބު ލިބޭނެތޯ؟ އަޅުގަނޑުމެން އެ ސުވާލު ކުރުމުގެ ކުރިން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލަންވީ، ރޯދައަށް ތިމާ މި ހުންނަނީ ކޮން ފަރާތެއްގެ ރުހުމެއް ހޯދުމަށްޓަކާކަން؟ ރޯދައިގެ އަޅުކަން ތިމާ މި އަދާކުރަނީ ކޮން ބޭނުމެއްގާކަން؟ ހަމަ އެގޮތަށް އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ދެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރަމަޟާން މަހުގެ މި މައްސަރާ ގުޅުވައިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ ޖުވާ ކުޅުމުގެ ކަންތައްތައް ވެސް ބައެއް ފަހަރަށް އެބަ ހިނގާ. އެ ޢަމަލަށް ޖުވާގެ ނަމުން ނަންދީފަ ނުވުމެއްކަމަކު، ޖުވާގެ އެ ކުޅެވޭ އުސޫލުން ކުރެވޭ ކޮންމެ މުޢާމަލާތަކީ އެއީ ޖުވާ ކުޅުން. ބަނގުރާ ޙަރާމް ކުރެއްވި އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، إنما الخمر والميسر. ބަނގުރަލާ އަދި ޖުވާ ކުޅުން ﷲ ތަޢާލާ ޙަރާމް ކުރައްވާ ވާހަކަ. އެހެންކަމުން މި ޖުވާ ކުޅުމަކީ އެ ކޮންމެ ކަމެއްގަ ވިޔަސް ވެސް ބައިވެރިވާ މީހުންގެ އަތުން ފައިސާ ނަގާ، އެ ފައިސާއިން ކޮންމެސް އެކަކަށް އިނާމެއްގެ ގޮތުގަ ދިނުން. އެއީ އެސްއެމްއެސްއެއް ކޮށްގެން ކަމުގަ ވިޔަސް، ނުވަތަ އަދި އެނޫން ކަމެއްގަ ވެސް ފައިސާ ބައިވެރިވާ އެންމެންގެ އަތުން ފައިސާ ހޯދުމަށްފަހުގަ، އެ ފައިސާއިން އިނާމް ދިނުމަށް ޚަރަދު ކުރުމަކީ އެއީ ޖުވާ ކުޅުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ބަރަކާތްތެރި ރަމަޟާން މަހު އަޅުގަނޑުމެން ރޯދައިގެ އަޅުކަން އަދާ ކުރަމުން މިދަނީ، ﷲ ތަޢާލާ ބިރުވެތިކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނެސް، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންކަމުން އެއްކިބާވެ، އެކަލާނގެ އަމުރު ކުރައްވާ ކަންތައްތައް ކުރުމަށްޓަކާ. އެހެންވީމަ މިފަދަ މަތިވެރި މައްސަރެއްގަ ﷲ ނަހީ ކުރައްވާ މިފަދަ ބޮޑެތި ފާފަތަކުން އެއްކިބާވުމަށް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭ އެބަ. އާދެ، ބަނގުރަލާ ޖުވާ ކުޅުމުން އަޅުގަނޑުމެން އެއްކިބާވާންޖެހޭ އެބަ. ހަމަ އެގޮތަށް ރަމަޟާން މަހުގެ ދުވާލުގެ ވަގުތުތައް ބޭކާރު ގޮތުގަ ހޭދަކޮށްލުމުން އަޅުގަނޑުމެން އެއްކިބާވާންޖެހޭ އެބަ. އާދެ، ރޯދައިގެ އަޅުކަމަކީ ހަމައެކަނި ނުކައި ނުބޮއެ ތިބުމެއް ނޫން. ރޯދައިގެ އަޅުކަމަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އާދަކާދައިގެ ގޮތުގަ އެންމެން އެކަން ކުރާތީވެ ކުރާ އަޅުކަމަކަށް ނުހަދާ، އެއީ ތިމާ ތިމާގެ ވެރި ރަސްކަލާނގެއަށް އަދާކުރާ އަޅުކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ރަމަޟާން މަހު އަޅުގަނޑުމެން މި އަދާކުރާ ހެޔޮ އަޅުކަމަކީ ﷲ ތަޢާލާ ޤަބޫލު ކުރައްވާ އަޅުކަމެއް ކަމުގަ ލެއްވުން. އަޅުގަނޑުގެ ދުޢާއަކީ އެންމެހާ ބޮޑެތި ފާފަތަކުން އަޅުގަނޑުމެން ބަރީއަ ކުރައްވާ، އަޅުގަނޑުމެން އެ ފާފަތަކުން ދުރުހެލިވުމުގެ ހެޔޮ ތައުފީޤް ދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. شهر رمضان.